จึงได้มาบ่อนนี้ มีกิจหยังเชิญบอก บ่อนอื่นมามากล้น หยังแท้จั่งบ่ไป เหตุข้าน้อย พวกข้าน้อยมาบ่อนนี้ ได้ยินว่าพระเจ้าก่อแผ่นดิน พระอินทร์ก่อแม่น้ำ นางน้อยเมขลาตั้งไว้ พระแก่นไท้บอกว่าบ่อนนี้ อยู่สวัสดี บ่มีไสท่อ บ่อนอื่นมีมากล้น บ่ปานนี้ที่เกษมดอกท่านเอ้ย ท่านเจ้ามาบ่อนนี้เห็นอันใดแน่ โอ้ ข้าน้อยมาบ่อนนี้ ได้เห็นเฮือนหลังกว้าง มุงหลังคาเต็มตึง ปูแป้นแอ้ม ฝางาม กั้นงามตางามตาตัวท่านเอ้ย ท่านเจ้ามาอยู่นี่สิทำดีหยังแน่ คันพวกข้าน้อยมาอยู่บ่อนนี้ ก็สิมาปกปิดรักษา ห่อหุ้มภัยฮ้ายบ่ให้มาเบียดเบียน ราชภัย โจรภัย อัคคีภัย โรคาภัยหมู่นั้น ของจัญไรต่างๆ บ่ให้มาผ่านดอกท่านเอ้ย พวกเจ้าลุกแต่ค่ำทางไกลมาสู่ ได้ของมาซอยอยู่ พอได้อยู่เย็นบ่น้อ โอ้ ได้มาตัวละทุกอันสู่แนว มีกุบส่องฟ้า ผ้าส่องดาว มีค้องเก้ากำ มีคำเก้ากุม ทาสชายหญิง แหลูกทอง มองลูกกัว ช้างม้างัวควายแก้วเก้า นวรัตน์ พระพุทธพระธรรมก็ได้มาตัวละท่านเอ้ย เมื่อจะมาอยู่บ้านหลังนี้ รู้จักชื่อบ้านหรือยัง จงบอก จงบอกแน่ จงบอกรายละเอียด จงบอกรายละเอียด ให้ฟังแน่ สมบอก ท่านว่า โอ้ ชื่อบ้านหลังนี้พญาแถนท่านได้บอกมาเรียบร้อยแล้ว คันจะว่าเฮือนหลังนี้มีแต่แนวดีๆ บ่แม่น บ่แม่น รู้จักแล้ว รู้จักชื่อบ้านแล้ว ขอจงบอกรายละเอียด ถ้ารู้จักชื่อบ้าน คงบอกรายละเอียดมาให้ฟังแน่ โอ้ มาจั่งซั่นติ บ้านหลังนี้นั่นบ่ มีเสาชื่อว่าท้าวคำมั่น บันไดท้าวบุญคง ขางตรงท้าวบุญอาจ แป้นกาดท้าวบุญเย็น ฝาเส้นเส้าท้าวศักดิ์สิทธิ์ บั้งสะยอชื่อว่าท้าวคำแข็ง เครื่องระแนงท้าวบุญโฮม ปั้นลมท้าวบุญหนา หลังคาท้าวปกป้อง ปลูกขึ้นแล้วงามอ่องตอง ชื่อว่าท้าวบุญมั่นขวัญยืน นอนกลางคืนก็ฝันดีมีโชค นอนกลางเว็นก็บ่มีโรคภัยมาเบียดเบียนละท่านเอ้ย เป็นเฮือนพระพรหมตกแต่ง เฮือนพญาแถนแบ่งมาให้เป็นมูล ไผได้มาอยู่กะค้ำกะคูณ มูลมั่งงัวควายเต็มถุน ข้าวเปียกพูนเต็ม เลี้ยงลูกเต้าอยู่เย็นเป็นสุข เคราะห์กะบ่เห็น เข็ญกะบ่ใกล้ มีแต่ได้กับได้ มีแต่ดีกับดีนี่ล่ะ เฮือนเศรษฐีเพิ่นว่า เงินคำเก้ากะปุ่ม เฮือนอยู่ซุ่มกินเย็นละท่านเอ้ย คันว่าเฮือนหลังนี้ มีแต่แนวดีๆ มีแต่ได้กับได้ ก็ขอเชิญพวกท่านขึ้นสู่บ้านตามปรารถนา โอ้ ขอบพระคุณท่านหลายๆ เด้อ ที่กรุณาเชื้อเชิญ พวกผู้ข้าขึ้นสู่บ้าน เพื่อให้เป็นคู่ค้ำเฮือนกว้างอยู่เกษม เพราะมันก็สิพาว่า